এই বাংলার জবিনত ন, এই দুনিয়ার জবিনত যুদি হনো আলেমরে আঁই ভয় গরি দে অয়, ইবা অইলদে এই কাজী ইমাম নুরুল ইসলাম হাশেমী রহমতুল্লাহ আলাইহি বেশি ডরাই। আল্লায় এদুয়া এলমের ঝাঁজ ইবার ভিতর আল্লায় দান গইজ্জে। আঁরার এডেও বড় বড় আকাবের অল আছিল। তৎক্ষণাৎ যুদি ইবারে ডাক দিতো, হঅ না, তৎক্ষণাৎ যুদি ইবারে কি দিতো, অনে ইয়ান কি হইতে লাইগ্গন? কারণ ইবা দম গরি যুদি হয় দে, তোরা জানস না? এহন যুদি বড় হতা হইতো, গোডা মিডিয়ার যুগ, গোডা দুনিয়া ছড়াই ফরি যাইতো গই। বউত জনে ইজ্জতর কারণেও ন মাতে, আর বউত জনে ভুল বুঝাবুঝি ন গরিগুন, এডে বউত জনে ধাক্কা ন দি ইয়ানর লাই উগ্গুয়া দে ফেসবুকত লেখালেখি গরের। কারণ উগ্গুয়া মানুষ বক্তৃতা দে মাইকত যেত্তে আছে, আঁরার বাংলার জবিনের সুন্নি জমাতর নক্ষত্র, আঁরার বাংলার জবিনের সুন্নি জমাতের নক্ষত্র আল্লামা শেরে মিল্লাত মুফতি ওবায়দুল হক নঈমী রহমতুল্লাহ আলাইহি। হঅ না, মুফতি আল্লামা শেরে মিল্লাত রহমতুল্লাহ আলাইহির কনফারেন্স অইয়্যে, আঁরাত্তে বেশি ভালা লাগে, প্রতি বছর অয়। আলহামদুলিল্লাহ, সুন্নিয়তর নক্ষত্র, যারার সামনদি হনোদিন বাতেল থিয়াই ন ফারে, রসুলর দুশমন সামনে দাঁড়াইতে পারে নাই, ঠিক নে? এক্কা বড় গরি হঅ না। ইয়ান আঁরার লাই বড় নিয়ামত। সুন্নি জমাতর এগুন আঁরার এক এক্কো চেরাগ। কিন্তু এই জাগার মইধ্যে হঠাৎ গরি আঁরা কনফারেন্স গরিগুম, শোক সভা গরিগুম, বছরকে বছর এভাবে সুন্নি আলেম অলর লাই। হঠাৎ গরি বেতাইল্লা মানুষ হদুয়া যুদি উডিয়েরে, মাইকত উডিয়েরে যুদি এক আলেম যুদি আরেক আলেম, সুন্নি আলেমর বন্যাই গরে, ইয়ান অন্তরত লাগে। ঠিক নে? এদিনে দেহা যাদ্দে আঁরার ইমামে আহলে সুন্নত, ইমামে আহলে সুন্নত আল্লামা নুরুল ইসলাম হাশেমী, কাজী নুরুল ইসলাম হাশেমী রহমতুল্লাহ আলাইহির উগ্গুয়া আলেমে দেইদ্দে বন্যাই গরের। বউত বড় আফসোস লাগিল। অথচ আঁই জাহাঙ্গীর হুজুর নিজর হানে উন্নি দে, থানা মইরা মাদ্রাসা নুরী সাব হুজুরর ইয়ানর মাঢত। হাশেমী সাব হুজুরও আছে রহমতুল্লাহ আলাইহি, শেরে মিল্লাত মুফতি ওবায়দুল হক নঈমী রহমতুল্লাহ আলাইহি এক কুয়ারা আছে, বয়ানে মোবারকা দের। দেদ্দে এই টাইমর মইধ্যে শেরে মিল্লাত মুফতি ওবায়দুল হক নঈমী রহমতুল্লাহ আলাইহির জবানত্তুন আঁই উন্নি দে নিজর হানে, ইয়ান কিয়ে হইয়্যে দে ন। হদ্দে এই বাংলার জবিনত ন, এই দুনিয়ার জবিনত যুদি হনো আলেমরে আঁই ভয় গরি দে অয়, ইবা অইলদে এই কাজী ইমাম নুরুল ইসলাম হাশেমী রহমতুল্লাহ আলাইহি বেশি ডরাই। আল্লায় এদুয়া এলমের ঝাঁজ ইবার ভিতর আল্লায় দান গইজ্জে। এক্কানা বড় গরি হঅ না। সারা পৃথিবীর মইধ্যে যুদি জরিপ গরি যুদি 100 জন আলেম বাছি লইত ফারো, এডার মইধ্যে ইমাম হাশেমীরে এই দল ইবার মইধ্যে রাখিত ফারিবেন। সারা পৃথিবীত 100 জন আলেম যুদি বাছা, দুনিয়া বাছা আলেম যুদি বাছা ইয়ানে লইত ফারন, এডার মইধ্যে একজন থাইবো দে ইবা অইলদে ইমাম হাশেমী রহমতুল্লাহ আলাইহি। বড় গরি হঅ না। তই এরকম সেমিনারর মইধ্যে এভাবে একজনের নামে একজনে সমালোচনা গরন, সুন্নি আলেমের বিরুদ্ধে হতা হন, ইবা হনো তুইয়া মুইয়া উজুর ন। এইল্লা অনর ঢুইক্কা 100 মলই যুদি এক ফাল্লাত দে, ইবার এক্কান ক্যাশের ওয়াইন অইতো ন। ঠিক নে? এক্কা বড় গরি হঅ না। যিবারে চিনার মতো চিন্নে দে, যিবারে চিনার মতো চিন্নে ইবার নাম ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি। নিজের কইন্যা সন্তান শাদি মোবারক দিতে বাইধ্য অইয়্যে। যিবারে চিনার মতো চিন্নে দে, এলমর ওজনে দুয়া মাইপ্পে দে, ইবার নাম অইলদে ইমাম হাশেমী রহমতুল্লাহ আলাইহি। বড় গরি হঅ না। ইবা শুধু মানুষ মুরিদান আছিল দে ন। ইবার কয়েক শত জিন মুরিদানও আছে। বড় গরি হন। ইয়াল্লাই এই চলাচলি গইত্তে গইত্তে আঁরা উগ্গুয়ার উগ্গুয়া দোষ তোয়াইতে তোয়াইতে আজিয়া সুন্নি জমাতরে আজিয়া ডুবাই ফেলাইবার টাইম অই গেইয়ে গই। দোষ তোয়াইদ্দে, আঁই বড়, আমি বড়, আমি বড় গইত্তে গইত্তে, আমিত্ব দেখাইতে দেখাইতে আঁরা শেষ। ঠিক নে? এন এন অবস্থা অই যাগই দে। সময়ে একজন মানুষ মারা গেইয়ে, উগ্গুয়া মানুষ, উগ্গুয়া আলেম মারা গেইয়ে, জানাজা ফরাইতো ন দিলেও জানাজা ন যায়। দুঃখের বিষয়, জানাজা ফরাইতো ন দিলেও জানাজাত ফইয্যন্ত ন যায়। এইল্লা বউত আছে, হদ্দে আঁরে দিতো ন ফাল্লা। আফসোস ইয়ান। আল্লায় আঁরা বেগ্গুন সুন্নি জমাতরে এক অইয়েরে থাইবার তৌফিক দান গরক। আর এক্কানা বড় গরি হঅ। একজনর দোষ একজনে ন তোয়াইয়েরে প্রশংসা গইল্যে ইয়ান দাম বেশি। প্রবাদর মইধ্যে, লোগাতর মইধ্যে আছে, إن تكرمني أكرمك। ইজ্জত গইল্যে ইজ্জত ফায়, ইজ্জত গইল্যে ইজ্জত ফায়। তে একজনে শোক সভাত যাইয়েরে, সেমিনারত যাইয়েরে, কনফারেন্স যাইয়েরে, এত বড় ইমাম আহলে সুন্নতর নামে সমালোচনা গরন, ইয়ান্নান উচিত ন অয়, ইয়ান্নান আঁরা খুশি মনে ন লই, ঠিক নে? ইয়ান অইলদে উগ্গা বিষয়। আর উগ্গা বিষয় অইলদে, মানুষ ইবারে টাইম দিয়েলদে 1 মিনিট, কিন্তু ইবা হদ্দুর সেঁসের মানুষ হইত ন ফারি। আঁরার এডেও বড় বড় আকাবের অল আছিল, তৎক্ষণাৎ যুদি ইবারে ডাক দিতো, হঅ না, তৎক্ষণাৎ যুদি ইবারে কি দিতো, অনে ইয়ান কি হইতে লাইগ্যোন? কারণ ইবা দম গরি যুদি হঅ যে তোরা জানস না, এহন যুদি বড় হতা হইতো, গোডা মিডিয়ার যুগ, গোডা দুনিয়া ছড়াই ফরি যাইতো গই। বউত জনে ইজ্জতর কারণেও ন মাতে, আর বউত জনে ভুল বুঝাবুঝি ন গরিগুন, এডে বউত জনে ধাক্কা ন দি ইয়ানর লাই উগ্গা দেইদ্দে ফেসবুকত লেখালেখি গরের। কারণ উগ্গা মানুষ বক্তৃতা দে মাইকত যেত্তে আছে, ইবা যেন ইচ্ছা এন গরিত ফারে। তুঁই আঁরে এত্তুন ডাক দিলে তোঁয়ারে বড় বড় হতা হই ফেলাইত্তারগুন। ইয়াল্লাই বউত জনে লেখালেখি গরের দে ইয়ানো শুদ্ধ ন অয়। ইবা হন সেঁসর মইধ্যে কিল্লাই হইয়ে ইয়ান ইয়ে ভালা জানে। এই টাইমর মইধ্যে হনো আকাবেরে যুদি ডাক দিতো, অনে ইয়ান কি হইতে লাইগ্যোন? হইবো দে ইয়ান তুঁই বুঝিবা না, তুঁই কি জানো, আঁই এনা দেক্কি, তইলে ইয়ান আরেগ্গা ঝামেলা অই ন যার? তে ইয়াল্লাই এই টাইমর মইধ্যে ইবা যারা চুপ আছিল, ইতারা ইয়ান জ্ঞানী অলর হাম গরিগিয়ে। ঠিক আছে না? ইয়ান জ্ঞানী অলর হাম গরিগিয়ে, ফরদি ইয়ান সমাধান দিবো। আল্লায় আঁরা বেগ্গুনরে সুন্নি অলরে এক অইবার তৌফিক দান গরক। এক্কানা বড় গরি হঅন না। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.